ปรย์อะไรดวงจิตปรย์อะไรดวงจิตชีวิตขยมเอ้ยปรย์อะไรในหายไอขยมสกหาปรย์อะไรปรย์มาลบสร้างสกรมณีปรย์อะไรเกิดเชียชีวิตในขยมปรย์อะไรปรย์เชอร์ปรย์โปเคียวใจปรย์อะไรสัตว์ปรย์จโรเจตรนมปรย์อะไรมนุษย์นี้อาศัยประจมปรย์อะไรปรย์ทมคือปรย์ทมแห่ថ្ងៃនេះខ្ញុំមានឱកាសបានដើរទស្សនាការធម្មជាតិដ៏ស្រស់ត្រកាលនៃព្រៃអរ៉ែង ថ្វីត្បិតបើជាព្រៃស្ងាត់ក៏ដោយសម្រស់និងបរិស្ថានជុំវិញបាននាំមកនូវភាពសប្បាយរីករាយពន់ប្រមាណ ព្រោះនៅក្នុងព្រៃក្រៅតែពីព្រៃឈើនៅមានសត្វចតុបាទ ទ្វេបាទ សត្វក្នុងទឹកលើគោក និងលើអាកាសដ៏ច្រើនសន្ធឹកសន្ធាប់ ខ្ញៀវខ្ញាអើងកង បង្កើតបានជាបរិយាកាសដ៏អ៊ូអរ ធ្វើឲ្យព្រៃលែងคลายជាទីរហោស្ថានតែបាយជាខ្លាយជាតំបន់ទេសចរដ៏ទាក់ទាញបំផុតសម្រាប់អ្នកទេសចរទាំងឡាយដែលចូលចិត្តទស្សនាធម្មជាតិពិសេសទាក់ទាញអ្នកនិពន្ធដែលចូលចិត្តយកធម្មជាតិមកធ្វើជាកម្មវត្ថុក្នុងការតែងកំណាព្យចម្រៀងឬអត្ថបទរឿងផ្សេងៗខុសពីអ្នកទាំងឡាយដទៃខ្ញុំបានដើរទស្សនាយ៉ាងយឺតយឺតជាមួយភ្នែកដែលរំពេចចនិចហើយសម្លឹងមើលយ៉ាងយកចិត្តទុកដាក់នៅធម្មជាតិទាំងនោះពិសេសព្យាយាមទាញនៅធម្មជាតិទាំងនោះឲ្យចូលមកក្នុងទម្រង់នៃធម្មៈឬប្រធោព្រោះតែចង់បានប្រយោជន៍ខ្លះៗពីព្រៃឈើដែលខុសពីមនុស្សទូទៅចូលចិត្តស្វែងរកប្រយោជន៍ពីការកាប់បំផ្លាញព្រៃឈើទៅវិញធម្មៈឬធម្មជាតិជាមេជីវិតដ៏សំខាន់នៃរបស់គ្រប់យ៉ាងក្នុងលោកនេះរួមទាំងជីវិតមនុស្សផងដែរហើយធម្មជាតិបានច្នៃរបស់ទាំងអស់នោះឲ្យមានលក្ខណៈត្រង់ត្រីផ្សេងផ្សេងពីគ្នាយ៉ាងគួរឲ្យអស្ចារ្យយើងសង្កេតមើលទៅមើលថាមនុស្សរាប់សែនលានអ្នកសត្វនិងរុក្ខជាតិរាប់សែនលានប្រភេទសង្ខុសគ្នាទាំងអស់និងមានលក្ខណៈពិសេសខុសៗពីគ្នាទៀតផងដូចជាទៀបខ្ពស់វែងខ្លីកាចតាហៅ float boat មានពឹសមានស្នែងមានចង្កូមនិងរសជាតិល្វីងផ្អែមជាដើមទាំងអស់នេះគឺជាអ្វីដែលធម្មជាតិបានប្រគល់ឲ្យហើយដែលធម្មជាតិនឹងមានមនុស្សជាច្រើនបែរជាយល់ច្រឡំថាជាអាទិទេពទៅវិញធម្មជាតិប្រៀបដូចជាមាតាបិតាព្រោះធម្មជាតិបានបង្កើតអ្វីៗគ្រប់យ៉ាងក្នុងលោកនេះធម្មជាតិមាននីតិបង្កើតតែធម្មជាតិក៏មាននីតិបំផ្លាញទៅវិញដែរព្រោះរបស់ក្នុងលោកនេះតែងស្ថិតក្នុងសាមញ្ញលក្ខណៈ3យ៉ាងដែលជាមេច្បាប់ធម្មជាតិនោះគឺអនិច្ចំទុក្ខំអនត្តាហើយកណ្ដាលនៃការកើតនិងការបាត់បង់ទៅវិញគឺជាទួលទុកសុទ្ធសុទ្ធព្រោះត្រូវអត់ទ្រាំរស់នៅជាមួយនឹងធម្មជាតិដទៃទៀតធម្មជាតិប្រៃអរ៉ែងពិតជាធ្វើឲ្យខ្ញុំស្ងប់ចិត្តស្ងប់ចិត្តជាមួយនឹងសមាធិដែលវិសេសវិសាលជាងពេលណាណាទាំងអស់ព្រោះមានដើមឈើធំធំចោលមកលុបត្រឹងតិឆៃនិងផ្ទាំងថ្មធំធំដែលនៅរាយប៉ាយសម្រាប់អង្គុយក្រោមមកលុបនោះការនេះធ្វើឲ្យខ្ញុំនឹកឃើញដល់ព្រះសម្មាសម្ពុទ្ធជាម្ចាស់បរមគ្រូនៃយើងការប្រអងទ្រង់ស្វែងរកមកធัวក្រោមដើមពោធិព្រឹកដើមពោបានคลายទៅជាមិត្តសម្លាញ់ដ៏សំខាន់និងស្មោះត្រង់របស់ព្រះអង្គព្រោះនៅពេលដែលព្រះអង្គទ្រង់ច្បាំងជាមួយមានចិត្តបាបពពួកទេវតារត់ចោលព្រះអង្គអស់មានតែដើមពោមួយគត់ដែលនៅជាមួយព្រះអង្គហើយនឹងព្រះនាងធរណីដែលមកអះអាងខ្លួនជាសាក្សីព្រះអង្គចំពោះភាពជាម្ចាស់លើរតនបល្ល័ង្កត្រាស់ដឹងដើមពោតំណាងឲ្យធម្មជាតិទាំងឡាយព្រះនាងធរណីតំណាងឲ្យផែនដីមួយដុំនេះដែលយើងកំពុងរស់នៅរីឯមេមានចិត្តបាបតំណាងឲ្យមនុស្សអាក្រក់ទាំងឡាយដែលតែងតែព្យាយាមបំផ្លាញធម្មជាតិដើម្បីស្វែងរកកម្រៃផ្ទាល់ខ្លួនហើយឯព្រះសម្មាសម្ពុទ្ធតំណាងឲ្យអំពើល្អនិងមនុស្សល្អទាំងឡាយដែលសាងប្រយោជន៍ចំពោះធម្មជាតិបដិបត្តិស្របតាមធម្មជាតិនិងស្វែងរកការត្រាស់ដឹងក្នុងធម្មជាតិដើម្បីរួចចាកទុក្ខមានព្រៃឈើជាច្រើនកន្លែងដែលខ្ញុំធ្លាប់បានដើរទស្សនាសិក្សានិងឆ្វេងយល់តែព្រៃទាំងនោះស្ទើរទាំងស្រុងត្រូវបានគេកាប់បំផ្លាញកោះរំលើងបំផាំងសំបីតែរឹសក៏មិនឲ្យសល់ភ្នំទាំងឡាយត្រូវបានគេឈូសឆាយคล้ายជាដីរៀបស្មើដើម្បីយកថ្មយករ៉ែក្រៅពីនេះទាំងធនធានធម្មជាតិក្នុងដីលើកោកនឹងក្នុងទឹកសឹងត្រូវបានកជីកកោះកកាយកទាំងអស់ធ្វើយ៉ាងណាឲ្យតែបានផលកំរៃជាលុយជាកាក់ដើម្បីបំពេញបំពន់កិលេសតណ្ហារបស់ខ្លួនគេនាំគ្នាធ្វើដូច្នេះគេបំបានគិតសោះថាមាសប្រាក់ដែលគេបានមកតើវាបានធ្វើឲ្យប៉ះពាល់អ្វីខ្លះគេគ្រាន់តែដឹងថាមាសប្រាក់គេនឹងទទួលបានហើយគ្រួសាររបស់គេនឹងបានទឹកអីសុខជាមួយនឹងមាសប្រាក់នោះពួកគេនាំគ្នាបំផ្លាញសម្បត្តិធម្មជាតិក្នុងទម្រង់នៃការអភិវឌ្ឍពលគឺធ្វើឲ្យរីកចម្រើនតែតាមពិតគឺវាបង្កប់ទៅដោយហាយនៈភាពប៉ុណ្ណោះ
ปรกลายแต่ปีบำพลายทำไม่เจี๊ยดอดเมียนเคยอย่าไว้มักจมดูไว้ง่ายปรีอ่ะคลายจีเวียละหอละเฮลปปุ๊สัตปรีบายจิกเมียนจมโรพนมคลายจะได้เรียบสมาสมรภพใบตองเตาโรเลสาบโซนนังเมียนแต่เพียบเกรียมกรอตีบำพดตึกจมดวนเล็กยักยอบไม่เรียงหายหูดเตอแต่เมียนตึกมือดำหนักจอลจูบบ่เบากันจะรุ่งบำพลายเตี๋ยสมัยกรุบตึกตีหายพอลแตงอ่อนนี่คือโปรแต่เมียนพนมขมิ้นปรีสำหรับตบสำหรับกาเปียนังไอขยมกำปองตะกิดทาตาปรีเชิดในจุดพวกมกขยมนี่นังไอเมียนจีบตรวนในบานปนนาดอบชนามมาไปชนามตะมกตาขยมไอในเมียนสำนางบานเคยปรีตึงอ่อนนี่โดยเป็นนิตเตบาปรีนี่ปัจจัยบานเกะกะบำพลายเมนโนตีนี่นังคลายจีเวียรหัสท่านคือขมิ้นปรีขมิ้นสัตขมิ้นอนุพอสำหรับมนุษย์รหัสไรตีนี่นังเลงคลายเจ็บปริธรรมเนี่ยแต่เวียนังคลายเจ็บเวลตึกในตัวเองอ๋อโกอันเนจ่าอันเนจ่าปริอะไรปริจิเวตเอ้ยปริสมาสัมพุทธเจ้ามิจฉาพระองค์ตรงโยปริเทวจิจมโรประกาศพระองค์ประสบกระไดตรัสดังกระไดปริณีเปลี่ยนกระไดคือกรามดามเชิดต่างอ๋อให้พระองค์ตรงอันปัญญาสิกขาบทจงพูดในบูตังลายมันอ่อยเบียดเบียนดามเชิดลายพร้อมเตียงอัยระซาเนปะได้ทานจงเป็นขลวนอัยบาลละอติพ้องตึงอ่อนนี้โปรตีพระองค์ตรงช่วยยลปีตระประโยชน์ในทนเทียนธรรมจิตหนึ่งปฏิฐานได้เมียนประโยชน์จมพัวมโนดอนนี้ฮอดขยมบานสำราญในกราวมลโปติปรกดทอมสกัมสกัยโนได้เจ้ามลโปตรีตะชึงตะเจี๋ยละห้ำหายกูบซอมนั่งจมโนจอลบ่อริงริงนอมโยนักเลนปกาเชอร์ต่างหลายสายเพย์เป็นจังปรีพองทเวอขยมกันแต่สกัดองเซมซานปนประมาณนั่งโรคเอาไว้ทลาทลายเรียบรอบไอสมาบานขยมบานพิจิมสรบยกเทียนอากาศอบริสุทธในปริยากาธรรมไปเจตังอ่อนนุหมอกตกนองประอบตรงดำใบบรรทราบนทิพย์โพลตังหลายได้ทลอบเมียนปีมนหมอกดำเชิดเด็กช่างอัศรัยสำระนุคือเจดามโพติปรักได้สันทึกตะดอยเมย์สาขาตะไซตะซอมสันหลักเมียนโพคิวใช้สังัดสระบำโปร่งลมอตะดอยแพรเชอร์หรือยิ่งหรือโยงสไอสกะเนลเลดามนุเมียนบะไซสไรเจเจโรคเนียคิวขยาเอิงกองรมปงปรีคลาจักจวลคเนียประดังจอบดังหลางคลาจักบริพกพลายโปติพรกโนยางสบายริกรีปัจจัยอาจารย์นะดามโปตายมวยดามอาจิตีปังในปปุสัจจานประเภทมอกอัตรายโรจิมวยขยมเจตแต่อังกุยกิดถาบาดามโปติพรกโนเจนิเยตาดามโปติพรกโนนังนิเยถาโดยมาไดเตโนการนี้เทวขยมกิดดอนมนุโลกยังนี่คือมนุโลกได้โชยชัดเทวครวนอาจิตีปังระบาดเนตเตมนุประเภทนี้คือปัจจัยปิบาโรคลังนะโปรนิสัยสันดานมนุษย์ยังเพื่อฌานฌานแต่โจจัดปังเนตเตยจะเชียงไอเนตเตยปังมาเลิกคลุนวิ่งได้ซาแต่ทำให้เจ็ดอักระขนมเจ็ดระบำมนุษย์ยังตายแต่สำลังเคยกาบานจะเชียงกาบังเอาแต่บานตัวจิตขนมรูปเพียบแบบนาคือพร้อมจะได้เทวดังมนุษย์ได้เทวคลุนเอาจิตปังเนตเตยคือโดยจะดามโปอิงจังเตรียมคันแต่อัตรอมขปุ่นรอดได้เพียบลำบากตรอมนังกาประมาทต่างหลายนังเมียนกาและบังฌานหายชีวิตในบุคคลประเภทนี้รู้ในแบบสมัยธรรมธรรมดาแต่บังคับแต่ได้อดดามกติขปุ่นมีนกำหนดเวงชงไงนั่งบริโภคแต่ได้คนละโถกัวไอกรุบโบชีบุคคลแบบนั้นในขนมปุบปุบศาสนาโลกฮาวทายเชี่ยวซับบาระเชี่ยวบันดิตโปรโลกการหมอกดำไปทางประหยัดซอกเอาถึงกุมมนุษย์ตัวอย่างมีนประโภคติสัตว์นั่งเปรตสมาสามปุ่นเจียมจ่าเจดามมนุษย์ได้ทั่วครัวไอหลุมบ้าดำไปประหยัดซอกมนุษย์ชรังคณีขนมสังคมนโยบายเชี่ยหรือพลอยโลกเกี่ยหาทายเจียวิเดะบรอวิเดะบรอคือเจียบกอลสนายหาเจียเมตภูมิปรุงเลือกบังกรุบย่างได้หอยสมใบตาชีวิตดำใบปปะแห่ประเทศจีดนังประเทศจวนระบักลวนวิเดะบรอคือเจียมรู้ได้โจจัดเฟอร์คลวนเอาจิตติปังระบันเนตเตยแต่มันใส่โจจัดปังเนตเตยไล่โดยจีเอปกมาได้ได้จันจำโกนปรุงดักลวนดักพรานเฟอร์เอาไว้ใบกรุบย่างดำใบแต่ประโยชน์โกนโกนได้ขมิ้นประทนาไว้ปีโกนใบไล่กลายแต่ปีบอนตรอนบวงสวงสมัยโกนบานสกจำรามประวัติศาสตร์ขมายบานปรับยังถ่าเนื้ออัตยตกาเมียนวิเดียบรอจิจราได้บานโบเชียใส่ตรอเชียมสระดำใบปปะแห่เชียดเมียตุภูมิบกโกลถึงอนุจิกษัตริย์คละเชียมันไตรคละเชียซองคละเชียเรศมันธรรมดาคละปปะบรอถึงนุบานโบเชียจิบกอสร้างนังกาเปียเชียดเมียตุภูมิระหดมาหายปิเศษบางกอสังอริยโทปปโทตำลิมตำลับประปิในยางละอตรการตกอ่อยยืนได้จิตกลบบดกลติดาจำนวนกลายติดพ้องโดยจิปรางประสาทอังโกบอด
นังประสาทดัตเตยดัตเตยตีดสังเกตสนาได้ดอกแช่ได้สร้างลางปิดดมทมอท่อมท่อมหายฉลาอ้อมได้กบัญญัตินาสะอาดละอ้อประนัดเมื่อเคยหายสมานทายเกตเตปิมีนทานฟูเกลีในประอันตะกอไซด์ดูฉนองไอมันทาแต่มันดูจำนอนดูหรือจำนอนนี่หนุ่มเต้สังแต่ตัวตัวบานพอลปิดสมบัติได้เกตสนาได้ในเวรบรอถึงอ่อนนกครุบครุบขณีแต่ตาเมียนมันดูประมาณเนี่ยเต้นอได้ทรับกึศเคยดอกปอบเปะบรอถึงอ่อนนกตัวตัววิ่งเกมันเต็มแต่บ่มเพลียเจ้าหนุ่มเต้เกแทนเตียงบ่มพลายเจ้าติดพองเนื้อสมบัติอ่อนถึงนกอ๋ออันนี้จ้าโลกไอนี่รู้ได้หาทางต่างเปลี่ยนสนองฤทธิ์สนองก็ได้สังคมในจิตโน่รหัสมาได้เป็นนี้วิริยะบารมีต่างอ่อนโน่ในแต่ทัศน์ในขนมชัดระบายยังต่างอ่อนในจิตนี้มันไอบำเพ็ญบานรูปกายอายุเลยบัดเตอร์โปรจิตเทียบจะขั้นตายเนียมหนังโกดอลอบบอกระโอบเชียงคลันกาหายประหารจักรจอลคือในแต่ทัศน์ในจิตนี้มันเลยบัดบองเลยเนื้อไปได้ยังเคยไปเตะกับพรต่างหลายเพื่อเอายังนักปลุกเพลียมดอกบกอลต่างอ่อนนุหายังนักตึกพเนจรประสันไปยังสำลังเคยไปเตะกับพรจะเกยมรดกต่างหลายนุตระบานเกยบำพลายมนุษย์ละอ้อตายจะตระบานเกยนักระลึกนังสง่ายจะซาข้อปีมนุษย์หากระต่างหลายกลายตายปีกามันนักระลึกเมียนแต่กาปัสซาหายบันนักเคยการนะเพื่อเกยไอ้กระได้กระหายคังสำบาตาเมียนมนุษย์ปนมันเนี่ยได้อายุลดอตรองจำนวนนี้บานบาตุกใบจะเกยุลก็พวกเกยเทวมันยุลได้ปลุกพวกเกยตระการเหลียบยั่วสักการะลอยกะเมียไปแก้กองปิตูสรการจีเจียงเสกได้ล่อบาตุกนาจีเมียนเนตเตยมันเป็นชัดหรือเมียนเนตเตยรองนาตุกเวทเนียคลอยซาอย่างนากระดอยปัจจุบันเมียนมโนประเพณีชรันนะขยมตายแต่บารมในขนมชัดถ่าบาเมียนมโนประเพณีการแต่ชราลางสังคมมนุษย์ชิบะจะเติมอันตรายอย่างฉับประหารมันขาดเลยดามโปรบ้านนาไตรฤกัยระบาวีบารฤกัยสลับดามโปก็สลับได้แต่ขมิ้นนานามันเนี่ยทรมานเคยฤกโปได้หายสมใบตรำแต่การสงายจะสาแต่ฤกโปในแต่อัตรำคำบำเพ็ญกตปกิจระบักล้วนบานอย่างละอ้อได้ขมิ้นการอุระตอมมาไปถึงอ้อโดยเจียวิเรบรอในเจียนเมตุภูมิได้เลียบบังกำลังกายจัดชีวิตสัจสรชิมสรปปะเฮตประเตตัวจิตขมิ้นนานาโพสสาขมิ้นนานาเมื่อเคยปีกุลบำนายจะบอกโลกก็ได้ก็โลกในแต่ความปรังบ่มเป็นกลางเงียบบอกล้วนบานอย่างละอ้อสำหรับเจี๊ยดตึงมูลพองได้ประสันไปยังปิจารณาปิดามโปนังบาซาบาไซตึงลายนุ้งนังเทอร์เอยังเมื่อเคยนึกเทียดปีจางสำคัญสำคัญนกคือเนะปังนังเนะเอาเก็บปังคือตราอัศรัยขณีตะวินตะมอกบาซาบาไซถึงหลายโรบานอัตรายดามโปนุให้ไอดามโปไอบำใบครูนบานก็อัตรายบาซาบาไซถึงหลายนุได้โดยเช่นเนปังนึ่งเด็ดดัตรบานเกปังคือเมียนตระสำคัญโดยคณีเมียดาบิดาคือจิตีปังดัตสำคัญโรบบทิดาโปรเมียดาบิดาบานเอาชีวิตจินจำไทยดัสานึ่งอปทอมสอบรบแบบยานถึงอ้อแต่เนปเดเมียดาบิดาจัตเตอร์กอดกัตรกาตีปังโกนโกนวิ่งผ่องได้เนี่ยได้เมียนอำนาจคือจิตีปังระบอเนี่ยขมิ้นอำนาจโดยจิตสัตว์มันไตรโตยถมแต่จิตีปังระบอเรียกรามังกรให้สัตว์นั่งมันไตรตึงอ่อนนุกก็ไตรตีปังเปียประเจียนเรียกวิญพองได้บาเรียมันกอมเปียแผ่นใดมันโตรนั่งเมียนสัตว์เมียนมันไตรปีนามาวิโจลนักน้องเปียถ่าสไลซ์ซาวรีขมิ้นนโกคือขมิ้นเรียขมิ้นรอดนั่งไอ้ให้ตีบมพดมันยู่มันชับนั่งไตรวิญญาณอันตรายมันคันเนื้อเมียนตรอบสมบัติรกดอมโดยจีออกญาติไทยกะฮะปัดใดคือจิตีปังระบอเนี่ยกรอกสอดอัดเคลียนต่างหลายโดยพรมอานุกรห์พรมช่วยพรมอปธรรมดำใบอคเนียเมียนอากาศบานโรเรียนเมียนจิวิจิวามันเมียนเมียนตรอบสมบัติรกดอมหายกระเอิดกระโตมอำนวยกองกายมันเตรมแต่มันบานช่วยปนนอเต้บายจีปราเลเกียบสังกัดกับเกณฑ์จำหนึ่งหรือประมาทการเตียนเมืองงี้เมื่อเท้าตีดขนมประพุทธศาสนาโลกหาบกบประเภทในทางชีบกบอาซาบรอชีบกบเปลี่ยนหายไอพลอยดับปุกเกดาคือจีพลอยอบายพลอยวินิอันตรายเกมรดกสมบัติเปเตกับพรบปโทตัวจีกอสร้างหลังละอ่อนนังเมียนทำลายปนนาบาขมิ้นเนจุยไทยรัสากาเปบันตอมกเตก็ขมิ้นประยาวนังตรวินิอันตรายเหมือนขั้นโดยนี่เติบสมบัติบปโทมาเยิ้งได้ปกเปียบรอบันซาลตกเมาปัจจัยการจำบัดเนื้อมนุษย์จำนวนกลายครบจำนวนดำใบจุยขณีไทยรัสากาเปีย
เนี่ยปังหนึ่งเนี่ยได้ตระบังกี่ปังคือมีนตระสำคัญโดยขณีโดยเช่นเนี่ยโซมนุษย์ทั้งหลายได้บานตัวบานตีปังอย่างละอปีปอบเปรอะบาร์ทั้งหลายหายเมตานอมขณีช่วยไทยระซากาเปียมรดดอตั้งอ่อนุระบบโลกไอบานละอตกทายเจกาตอบคนจึงโบโลกเป็นนิจเจกตัญญาตาโทดมีนทำลายกัดไทยมันบานระบบมนุษย์เกียรติตึกได้ไปเชอร์กรีปปตาต้นเลยสมดปรางประสาทดสะอาดวิจิตรนังวัปโทอารยโทตำลิมตำลอบไปในต่างหลายกู้จิเกมดำนายดำมีนดำลายกัดไทยเหมือนบ้านได้โกนขมายกรุบจำนำตรไทยรัสากาเปย์ไอบาทสมใบเหลือบองชีวิตก็ได้เพราะบาเชียร์โรลีตัวจะยังนำมีนชีวิตตามมีนประโยชน์เอาไว้เตอร์โดยฉะนั้นเชียร์ตรแต่รังมอมสมบัติธรรมชีวิตต่างหลายตรแต่กวงว่องเปย์แต่กระพรต่างหลายตรแต่ตัวบ้านนาคาไทยรัสากาเปย์วัปโทอารยโทประไปในดอลออพอพองต่างหลายตราแต่ตัวบ้านนาคากรบปฏิบัติอย่างฉับฉวนนี่มันเป็นจากการบังคับบังคอมเด็ดแต่เวียคือเจียกระทับประกิจนั่งจากการตัวขอดเตยขนมเลี้ยมเยื่อเจียมนุชจำนวนกลายโปลคือจิตียึดในมรดกต่างอ่อนตรัมตะดามโปลมิดามคือเถอะอักยมตำลังเคยนทอมเมจารันยางตาหายปัจจุบันไอ้อาจารย์นะดามโปลนั่งดามเชิดเตยก็มันเข้าเนี่ยได้สังจิตทอมเมจิตได้ดอกพอลประหยัดไอ้มนุหายดามเชิดต่างอ่อนมันได้เตรียมเตี๋ยวเอาไว้ปีมันดูตัวเป็นอยู่เต้โดยนี่ตาดามเชื่อต่างอ่อนุแกอาจหาทายเชียววิริยะบรอกบานได้หรือเต้ไฟประดามเชื่อขมิ้นวิญญาณตาดามเชื่อมิ้นชีวิตปนโลในกองเชื่อดำบงดอลลาร์บนตอกมอกทอมทอดมิ้นกาบิบอดนังมิ้นชีวิตโรนเอาหายกระตือสลับบัดบองชีวิตตัวเองตามเลี้ยงขณะทำมาจีดตาตั้งปีกาดรอหดดสลับรกไปจีดต่างนุกดอกพอลอยมันดูรอหดหายมันดูมิ้นบานได้สู้คนไอได้หรือเต้ท่าทลอบานยกได้ดำบันดอกก้นเชื่อเนลเลอประตปีนิบานประมาณดำหรือก็เนลเลอบาดได้ถึงเทวรบมนุกเมียนแต่ดำสนามทายจิคิตะกอเคตะกอกับบัมพลายปริเชอร์บัมพลายทำมาจีดได้จิจิบตะบักลวนบาดูชนองเมียนมนุกถึงอ่อนุก็มันข้อไว้ปีโกนอักตาญูถึงลายได้การจึงปีตรุงมาได้อปุกรอเนยเดซามาได้อปุกหายใบจีสำหรับมาได้อปุกคนไอตัววิ่งปริยารังจะปริทำมาจีดมันเป็นจิตใจระหองสถานอุติปรกกายปิรกจิตเนื้อเมียนสัตว์ตัวทมครบประเภทรออาศัยเนื้อเอาไว้เดพลายตัวเตี้ยโนคือมันเป็นเมียนแต่สัตว์อุติก็จิตใจได้มันดูรออาศัยพองได้คืออาศัยพอลนังอันอภัยเชิญโนบาปเชิญบัดบังปปุสัตว์นังคลายจิตขมิ้นจมโรให้มันดูถึงอ่อนโนก็นังเติร์ดได้ปวดสลับได้โปรจีวิพีประบบปุเกเติร์ดปังไปสเตอร์ถึงสร้องเลอไปเชิญโนโดยฉะนั้นเปรย์อะไรคือจะเปรย์ชีวิตได้เปิดประกอบอัดประกายบานขยมบานจำนายเปิดดาวโคตีนุบันตอตีดโปรติจองดังอจิมาปีสมบัติทอมมาเชียตังอ่อนโนขยมบันตอดำนาตามเพลโต้มุ้ยได้เมียนสมัยนังกอนเชอร์โต้โต้ดออมฟังคางเพลนี้จะเพลได้เนื้อตรกเนื้อพรมเจนโจรอไงดำไปประมอพลานุพอลตังไลหายเนื้อจำเพียงจำเพียงโนเมียนสนามเจิงสัตดากัดเตอร์มาโรคจำนายดูเจดมไรคลาเราเมียงชลุกดันจะดามในไปเมื่อเคยดันเจิงซาตังอันโนทว่าเอขยมนักสมัยตัดอัตกรรมมาเพียบระบบปุ่บีปปุซาตังอันโนเมียนตะเพียบนังเละขณะขอบไล่พลายปีขณีซาตคลาทอมซาตคลาโต้คลาดาคลาวีคลาลูนไอซาตคลาก็ให้ยาเลอะอากาให้ไอซาตคลาตีดอัศรัยในครั้งตึกครมซาตคลาสโลดบริพกเตสมาร์นังซาตคลากาให้บริพกเตสัตเพียบขอกเนียนดิเพื่อเอาปุ๊กเกอเมียนและคันรุ่นเนอข้อข้อปีขณีให้ไออาวุธเดปุ๊กเกอปลาก็ข้อปีขณีได้โดยจะสัตว์คลาเมียนกระเจาะนังจังโกมดำไรเมียนพลุกนังประมาวิปัวเมียนปื้อดาสหาวสัตว์คลาตีดเมียนสลาเมียนจมปุ๊กดาหายสมไปแต่ดามเชอก็เป็นเมียนเครื่องกาเปรบเวียได้โดยจะเชอคลาเมียนบรรลาเมียนไม่เมียนพกาสำหรับกาเปรคลุนจะดามกึศมาดาตรังจมดอยนี้เพื่อเอ็กซ์ยมกึศดาทอมเมียปอลคือปรีบเทียบชีวิตสัตว์ต่างอ่อนนุกมาขนมตมรองในชีวิตรอนเนอร์บอมมาดูเพียงกรุบเนียปปุสัตว์มวยจำนวนเดือดซีสมาร์ตแต่งแต่ตรายจอจะรักตะการตีเซย์ดำใบไฟโรคอาหารบอกลวนไฟโรคดอยสมาอาจีโวขมิ้นกาบีดเบียนสัตว์ละตีนาไล่เช่นปีกันไล่มวยตะกันไล่มวยตีดเตียงฟงเตียงฟงเมียนไม่ฟงนอมมกพองมือเตอร์ดอยจีกองตอบตะเกียบไปชนไอ้ตัวปีสัตว์ได้บริโภคสมาร์ตเมียนสัตว์มวยจำนวนได้บริโภคสัตว์โดยจีบปุ๊กคลายกระเปอร์จะเจาะจะดาวแต่งติคลอมลำไปจำจับปุ๊กสัตว์มรดกทั้งหลายมักเฟอร์จีอาหา
ได้ขมิ้งไกรระอาไว้ตั้งอ๋อกลายแต่ปีมันอายจุยเอาไว้ขณีบานสัตว์มารึกตั้งอ๋อนุบานเตรมโชสำลังเมื่อขณีอย่างคล้อยจัดหายปุ๊กไอขมิ้งจมรักดัตเตยเอาไว้กลายแต่ปีการตรอมรกนองสถานอภิบาลนี้บรรทออติดนุเทรนเลือกโกตรจูบสัตว์คลาจอดตะการนาจูบกับเบอร์จำสเตะสั่งตอลกับนัดกึศเคยมันเจ๊ให้เอาไว้กำดักตอนกำมาเลยนาเรื่องมวยการเมาสำหรับกิจชัยเอาฉบับโลกไก่ให้เอาไว้ฤษยาหรือขยมข้อเอาไว้สมสดายวิจารมันซ้อมบัตหาจัดเอาโดยชนะเวียขมิ้นเอาไว้พลายอยู่เต้จมพบปุ๊บสัตว์ได้ขมิ้นอำนาจตายแต่ตัวรองครัวขณะไปได้กรมสัตว์มิ้นอำนาจตายแต่เมียนปรีบจนิดเพราะทำมาเชียดบ้านบังการเมาอย่างนี้ให้ทำมาเชียดก็มันเป็นเชียวไว้เดตไล่กลายแต่ปิดตกคืออากาศสวิบะนั่งสมุดเดียะให้ดำนำอากาศอากาศสวิบะกัดลาจมพบสัตว์คือโรนเอแบบนี้ตายจมพบมนุษย์คือข้อผิดสัตว์พระมนุษย์มีปัญญาเลิศสัตว์ตายประสันบ้ามนุษย์อันอวบโดยสัตว์หายบอกบอกปัญญาระบกรุนเจ้าโนมนุษย์ก็มันข้อเอาไว้ผิดสัตว์ลายในครั้งประพุทธศาสนาประพุทธเจ้าพิจารณาตรองสมัยใบใจมนุษย์ตายจะพรำประเพณคือมนุษย์ไพร์มนุษย์เดรัจฉานมนุษย์นรกมนุษย์มนุษย์นึ่งมนุษย์สเตวดามนุษย์ถึงพรำปุ่นนี่มีเลือกขณะนังกาประพฤติข้อพลายพลายปิคเนียมนุษย์ไพร์เจียมนุษย์ได้มีก็ได้ละมบลบล้วนเมื่อเคยตรับสมบัติเมื่อพระเจียรบอสสำคัญเจียงกนทโธบุคคลประพฤตินี้ตายประกอบประบอตุจริตประพฤติแต่อาบายอย่างมกดำไปแต่พอจำเน้นเกยมันก็เอาไว้ตั้งอ๋อตัวเจเนตเตยตึกในเนตเตยไตรยมเนตเตยรองตกกับเวทเนียอย่างนากระดอยมนุษย์เดรัจฉานเจียมนุษย์ระเมลกลเจียมนุษย์อาวิจีเจียตะเมลอัศสนามันดังกลเมตตาเบิดามันดังกลปรัตนาไตรมันดังกลเนตเตยนาได้ครับสร้างละอ้อดอกลวนดำใบอาหารดำใบตรอบเลียบยศสการะนั่งอำนาจเขียนบำเพ็ญเนี่ยเมียนกลตั้งอ๋อนู่กนคลาเฮียนเลือกนายเวียนมาได้เอาปกครองไอ้เตียงได้กอดจีมเนี่ยเมียนก้นบังการจริงจำประสาเนี่ยคลาเฮียนห้ามมดเจนึงเลือกนายเวียนประสังสมไปโลกจีเนี่ยบุตรตรงนักกนัทโธเปี่ยตรงเจแปรอรันเลือกครูนก็ได้เลือกเป็นนิสมไปวัดก็เตรียมบางเก็บบำพลายเช้าได้มนุษย์นรกคือจีมนุษย์กายจะหาวโคเคอร์ยงขนองเถื่อไว้ชราปรากรมพังอำนาจกรบสังกัดเลยเนี่ยดตีได้อ่างครูนเมียนอำนาจเมียนยศะมีนวัตหาลังกมเรียมปัญสำลับได้ขมิ้งไกรอาฉบับเมตตาเอาไว้ตั้งอมนุษย์มนุษย์คือเจียมนุษย์ได้มีสารทุกข์น้องครวนรอดในครองสังคมเมียนกากรบฉบับรอดฉบับศาสนาหายจีเวียงจนได้อำเภอนาได้ประพฤติดำใบบิดเบียนดัตตีจนได้มีปัญญาเจียมนุษย์เปิดประกอบปิเศษจีเวียงบานในพิบเจียมนุษย์ใบคางเลยไอ้มนุษย์สเตวดาเจียมนุษย์ได้มีคนทุกข์ปงขปุ่มมีชีวิตรอดในละอปัสสาวะมีเฮระขมับบาปนังอตปะคลายบาปตัวจะเทอไว้ก็เอาไว้ก็เทอก็เกิดแต่เรื่องละอ่อนเรื่องมีประโยชน์มันเป็นสำหรับแต่ครูนเต้คือสำหรับมนุษย์ตัวเต๋อบกประเภทนี้เชี่ยวมนุษย์จนขั้วโลกใต้เมียนอพรมเฮระโทบุญประการจันนิจจมพวกสับตัวเต๋อได้มันเริ่มมกเริ่มจิตสะโพสมบัติกรมหรือปะปูเอาไว้ไล่ตัวอย่างโดยจิตประสมาสัมปชิมิจฉะพระองค์ตรงอ่านปลายจิตวิตรบพระองค์ดำใบมนุษย์นังเต้วดาทั้งหลายสมบัยเนี่ยแต่ตังครูนเชื่อตะตรึงระบอบพระองค์ก็ได้ก็ตายแต่ตัวบ้านในการอ่านกรอบปีพระองค์ผ่องได้มนุษย์หนึ่งสัตว์เชื่อสมบัติธรรมเชื่อโดยขณีตายมนุษย์มันโดยสัตว์เพราะมนุษย์อายประกาศยศดังระบอบครูนผู้เชี่ยงสัตว์สังคมมนุษย์คือข้อปีสังคมสัตว์เพราะมนุษย์เมียนอดอมกตะเมียนมเนศกาเมียนปัญญาเกิดให้พอลเวงช่างมนุษย์เถื่อไว้ตายทั้งไคล่บรรทมเอาเติบเจาะใดเถื่อตายลงเนื้อปลายจึงไล่ลงโปรตุกธาเมียนแต่ซาบารอปนนอได้เฟอร์ดิชในบานอะซาบารอเฟอร์เหมือนการไล่กิดบดอตรังจำเลยนี้การได้เฟอร์ขยมยวดบ้าปีสังคมสัตว์นั่งสังคมมนุษย์ขยมพิจิยมศึกษาเปรียบเทียบชีวิตสัตว์น้องปรีเมาหนังชีวิตมนุษย์น้องสก๊อตเนื้อเพียบข้อเนียนังเพียบโดยเนียมวยจำนวนสัตว์บีดเบียนเนียดำใบอาหารกรันแต่รูมวยทั้งไงมีทั้งไงแต่บนนอโดยปลาอวบจอบนังครูนบ่าวีโดยจิคลาปลากระจอกนังจังโกมปุ๊บปลาปื้ดดำไรปลาประมอยโกกระใบรมยังรมเมปราศนายจะดำรูปเพียบในการบีบีนคณีเมียนตมหมติดตู้ตามเลียกันนะทำไปจิตระบวีตายปรีมอกมนุษย์เวงคือข้อคณีข้อคณีตั้งตรองตายมาดองมนุษย์คือมันเป็นกิจตั้งแต่อาหารบริโภคมโนเตเกิดกิจดอกตรอบสมบัติเลียบยั่วสะสาเพียบพื้นห้าลอยชายหนึ่งเพียบสมบูรณ์สบายหัวพรมแดน
กรบยาคือดำใบบำเพ็ญกิเลสตอนหาปนเนาะหายนึกไปได้แก่จ้องอาเคพเชียบาคเนียคือปราตตะปัญญาดำใบบำพลายเนียโดยจะเกลื่อนประหามวยจำนวนเมียนกำบัดสนาธนูดาวลมเพ็ญจะดาวขนมสมัยตำเนบกรรมนี้เกยบานผลัดกำเพลิงกรอบใบหนึ่งเครื่องประตูดอกเตี้ยได้อายสำหรับเนียบานรอบโรยรอบปอนรอบเมินรอบแสนเนี่ยเตรียมแต่มวยประปริภในใต้ปนเนาะมนุษย์บาลปราปัญญาระบักล้วนดำใบเบียดเบียนเขียนอย่างกายสหคบคือเชียงสัตว์นองปรีรอบสายเลียนดองตัวทีดมันตายปนังเทขนองสังคมมนุษย์การแต่กระเชียงนังตัวทีดคือปุ่กเกยปราระบักชอบเบาเป็นชาวกับเกงสิสมนกสกปันสำหรับเขียนนังจีจอนบ่มเปลี่ยนรำลบสัตว์สไลเพียบอย่างกูอัยคลอยสารติดพองเนื้อกรอกซอดอัดเคลียนแตงแต่ตะบานกิเทือบบาปเมืองงีประมาณการเตียนหายแตงแต่ตัวข้อไตระหดขนองกนาเปดเนียมีอำนาจมีนตรับสมบัติสุดสุดดอมเชี่ยวมนุษย์กระใบจีมีนจีเบตโรนอัทไลทโนรงเรื่องหายตัวเตยแต่ระหดตัวเองตาในรื้อได้หายธาตุสังคมมนุษย์กบเชียงสัตว์นู่มันเหม็นแต่ดังเนียมีอำนาจแตงแต่มีนเจ็ดอำนาจกระเอิดกระตมประกันปะปุกกูก่อนครูซาในยมตาหน้าบอกนะแตงแต่จังอาเกกระรบกคลายโบเชียขลุ่นบ้านเนื้อหน้ามันอับองกอบมันกระรบตามเต้นนู่เกย์หนึ่งบีดเบียนบกคนนู่โปรเกยุลธาเจ้าการยุติธรรมนะได้ปุกเกการน้องตะโกนอภิจุนให้ตัวมาในพลายประกาศดูชนะปัจจุบันคล้ายนะจงปวดเนื้อเมียนอำนาจต่างลายนาดับชี้เยี่ยมยกชีวิตเนื้อดตีมักเฟยเจ้ากรรมอวบโถขนมกาปรากรละใบเซิงๆบังใบอำนาจรวมมักชี้อำนาจต่อขลุ่นหายกชีวิตระบำมนุษย์มักเลงสายดูชีชีวิตสัตย์เทตวิญชีวิตคือเมียนต่างลายคลั่งนะเมียดาบิดาตึงปีรู้บันรวมขณีบังการมองบรรทบเมาจริงจำตมรอมตายหนึ่งบานทอมทอดเตยฉลองกัดการลำบากครบยางมายางวิงเตียดขนองประพุทธศาสนาการได้บานมาการเชื่อมนุษย์กิจการครอบบำพอดโปรเตยปังอัตรายบนกสอลบาคเมียบนกสอลครบครันตีก็มันไอมาการเชื่อมมนุษย์บานได้โดยเช่นการสำหรับชีวิตมนุษย์กิจมุท่าเมียนบาประการอย่างไรเล่นบกวลการบริบทิพย์ชีวิตครัวหนึ่งชีวิตสัตว์ดตัยหายมันก็ใบเบียดเบียนมันก็ใบสำหรับเลยตามตัวสนาวิเชียประพุทธศาสนาปุตติกาได้ประอังตรงทำใดคือเชียประเดประเทียดอัดดอมสำหรับมนุษย์โยกมาอ่านอวตดับใบไฟโรคสึกได้สกจำรานเมียเมียนอังพมใบสรบในสัลสมาธิปัญญาปรุงบริหารโทบุญประกาเมตตากรณาโมติตาอภิคาหนังตัวสัพพิจิตโทมีนเตียนสัลเจดามคือจิตคนละโทดอลละอ้อระบานะดักนอมใต้คนละโทถึงอันนี้เกยผมเสยโยกมาปราไลโปรเกยโยธาเชียประเดประเทียขันบองเชี่ยประเดประเทียห้ามคอดในกาบานเรียบบานชั่วบานสาหนึ่งทรอบสบายต่างหลายการบังเกิดโดยฉันเนี่ยปุ๊กเกย์ก็นำพเนจรไฟโรคเรียบยั่วสการะครองเพลอะกระเพลงเงินตายสมดายฉะละคราวเชี่ยมนุษย์ละอ้อครองตีตาเทระนะดับใบบังหันมหาชนถากคล้วนคือเชี่ยมนุษย์ละอ้อปิดประกอบก้นตะโถคือจีเพลย์บอดิสต์หนึ่งปิดจะนอนเมาในตึกไอ้ตกจำรานอย่างปิดประกอบเม่นข้อปีอำเภออะกระนอนเมาในตกโตตายมียานเรียบยั่วสการะได้ขาดอำเภออำเภอละอ๋อรวมเป็นทัดในจะอยู่อ่างไว้ให้เมียนคลังกระอบจักจอลไออำเภอกระบัตโตใบจะเมียนเลียบจั่วบรรดาสะออมมังจะมวยกระดอยก็มันทัดเทได้หนังเตาบินในอันตรายครั้งไงนามวยมันขานกาได้เพื่อไอปุ่กเกย์ก่อสร้างสกัดได้กระดำใบเลียบจั่วสการะได้ใช่ไหมคือมันเป็นเอาไว้ดัดใจไล่กลายแต่ปีอาวิจีปนนอเมียนอาวิจีเติมมนุกเกิดข้อในยีข้อหนังเถื่อข้อกำจัดอาวิจีบานเลงเมียนโลเพะโตสะโมหะเลงปรัชนาเลงจองบานเลงคราวเลงคังเลงจองอาเขตเชียบานเคลียตะเวนตะเมาเป็นนุชจัดบอกเกนังสกสงบหายพร้อมอานุกรสันดอกจีบันดาตีสลายเนตตีตกดูจะสัญญาบอกลวนตรองในไอ้เจียมเมียเกได้ประพุทธเจียมจ้าบานบังเรียนสามโดยจีปุตตะเพศสัตได้ประอังตรงตาสันใดตกถาอัตตานังอปมังกัตถาเนหะในเยเนเขตเยบกวลกาเทวคลวนเอาจีอปมาหายมันกอบใบเบียดเบียนมันกอบใบสำหรับสัตว์ดัตยลายพลิกลุ่นเหมือนติดขยมบานดาพอดปรีระบะมุ้ยหายบานเตอร์ประเทศเคยสตึงดาทอมมุ้ยได้เมียนตึกคลายยวงเมื่อเคยดาบานใดนักลงตึกสตึงนู่เมียนไตรโตทอมจานประเภทหายพายเจ้าลางเจ้าลางเนื้อประมองต่างหลายก็ปองแต่โชว์เลือดตุกอย่างสิ้นสังกัดได้กันสำนายอย่างปรองประหยัดจมูกหนึ่งในรมไปจนได้สำลังโรคเมื่อไตรต่างหลายแบบเชี่ยมลางมายกชอลขังเลือดตึกขยมบานอังกุยสำราตีนุบันติโปรนุยฮอตเยมุยนังนำนายฉลองกัดปรีระบอใต้ก็สบายจัดนังบัดนุยฮอตตะวิ้งเนเปได้ตัวสนาตึกสตึง
นังสำหรับทำมาจีดมัดตึงได้ลมอตะดอยดามเชื่อทำทำขยมเมียนการจับอารมณ์อย่างคลั่งจุ่มปุ๋เนื้ออมตุกไม่กู้ได้กำปองอมเลยในครั้งตึกตึงนกกลายปีประมอลพอไตรบานจอมกูหายปุ๋เกยนำคณีเชียงเลงกำซานอย่างสบายริจิริฉลองฉลายโรคเนียตุกคลาบชีเยี่ยมดักเนตดำนาปีไตรไอแต่กันไตรเนียหายคลาติดดักปีไตรเนียมากันไตรไอเฟงขยมเจแต่อังกุยปิจารณาปีตุกหายดังตึกยังมันอาจจะจมพัวตำแหน่งตำรองนั่งสระประหยัดในระบาดตั้งปีนี้ตึกจะเทียบสำคัญมวยขนมจำนำเทียบตั้งบุญขนมกาช่วยตรวจตรงชีวิตมนุษย์ตึกเทวไอตุกอันใดแต่ตึกก็อาจเป็นเล็กตุกบานเวดโดยจิตตึกเดือดเทวไอมนุษย์มีชีวิตให้ตึกก็อาจสำลับชีวิตมนุษย์บานได้ในขนมระบาดสะอาดมีนบังกอบแต่ดอยระบาดมันสะอาดในขนมเพียบละอ๋อก็มีนบังกอบแต่ดอยเพียบมันละอ๋อยึดแต่ทอมีนบังกอบแต่ดอยเพียบอายุแต่โทรปลุกระบาดในขนมโลกนี้เวทท่านในจิตกูหนึ่งคณิจันนิจโดยจะสกจะกูนังตกโดยฉันเอาได้ตึกทัดนักท่องตีขบวนตายหอจรอตะกันตีเตี๊บตึกเปรย์ตึกสตึงตายหอตะกันตันเล่ให้ตึกตึงอ่อนุนังหอโจลตึกท่องสมบทเนื้อดำหน้ากาจงกรายตึกสมใบบะหอเชิงปีกันไล่มวยตึกกันไล่มวยที่กระดอยแต่ตึกตายทัดนักท่องกรอบขันในฉรังบักเมียนฉรังตึกเมียนตีลำเนื้อเมียนฉรังเติมเมียนตึกโดยจะตึกสตึงตันเล่สมบทสดสังเติมเมียนฉรังสำหรับตกตึกเปรียบโดยจิตวิบัติมนุษย์ได้จำใบเตยแต่เป็นช่างสำหรับตบโดยจิตตึกอินชังได้ช่างเปรียบบานโดยจิตกนัทโธระบอมมนุษย์มนุษย์ได้ขมิ้นกนัทโธคือเปรียบบานโดยจิตตึกได้ขมิ้นช่างตึกขมิ้นช่างหนึ่งโฮละหอละหายขมิ้นที่เป็นชอบมนุษย์ขมิ้นช่างคือกนัทโธคือมนุษย์ได้ประพฤติอัมเปอร์อักระบีดบีนเนตดตีได้อ่างอำนาจอ่างยศะเมฆประจิตดาวตึกขมิ้นช่างหนึ่งคลายจิตตึกตะเตอร์เพราะอายตึกบำพลายเตี้ยสบายบำพลายดำนำสำหรับมนุษย์ไอ้มนุษย์ขมิ้นกนัทโธก็นั่งคลายเชี่ยมนุษย์สตรีโดยขมิ้นจังได้โปรเชี่ยมนุษย์กายสหายขมิ้นตะลุโธน้องครูนตุกได้อายฉลองจะไตรอายตะการไตรในบ้านก็เตรออาศัยตึกได้เมียนจังสำหรับตุกสำหรับกาปีเปรียบโดยจิตจิตบัดได้ทวดดำนาเด็กน้องวัดอสังสารนี้โดยฉันเอาไอ้ตุกได้ทวดดำนาตะบ้านคือเตรอการแต่งตึกพองแต่งจังพองไอ้จิตบัดมนุษย์คือมันไอ้เตรอการแต่เลียบโยสการะได้พลิกกิดปีกนัทโธบ้านเลยโปรดระบาดตั้งปีนี้จะกู้หนังคณีตายอย่างนั้นกนัทโธในตายเจียระบาดประสาทเชียงโปรดกนัทโธเจตมลายในกติยุห์และท่านอักนังลกนี้มันจะบัดบังหรือกระซาบโซนไล่มนุษย์ดับเจียมไฟโรคกติยุห์ขนองพลอยอักระไฟโรคเล็บตะการะขนองพลอยเงงเงิดไฟโรคลอยกะเมียไปขนองพลอยตะจรัดชีวิตระบาดเกณฑ์นั่นเละโจ้ในขนองพลอยอันตรายเหมือนขั้นโปรดอำเภอถึงอนุได้การอัมพีตกรรมมาเพื่อระบบปุ๋ยเกนังบำพลายปุ๋ยเกครูนไอวิงเปรียบโดยจิตใจได้การอัมพีได้หายซีนอดายวิงได้จ้องตัวสนาการแต่จิมานทนเทียนทำมาเชียร์ตั้งอ่อนนุขย่มก็สมอันในญาติมาจากตู้จำลองดำใบฉลองตะการตรายเหนื่อยสมได้โรเรเรตเตะนังพระเอ็มละแฮมเจนปีมอดมาจากตู้ตั้งปีเนี่ยได้จีเพริเยนังสามัยปุ๋ยเกบานส่วนนำขย่มเนื้อสมรู้อย่างช้าได้เพริเรย์หายขย่มกับบานตอนเนื้อสนามมีเงี้ยมมวยตลอดตอบตะวิ้งจีมวยนั่งจำลายออกปีเจ็ดนับไปขยมประดามสู้สำนัวตะวิ้งตั้งปีเนี่ยได้ประปนพิจิยมฉลายอย่างรุ่งเรียฉลองฉลายขณีมันเนี่ยมาดองผู้เกย์รีบรับอย่างฉลาดปีสมบัติธรรมจิตน้องไพรอะไรจึงมูลปีเสพปีจีวิเพียบรอนเออร์บอกผู้เกย์ได้เติมปังอัศรัยสเตอร์ถึงสร้องเลอไพรนี่เพลียมนุผู้เกย์เมียนตึกมกปลายเชียสระพบสะปนตะวิ้งนับไปได้ในเจดอนาคตไพรอะไรขยมจีเยี่ยมสู้บันไทยปีปัญหาถึงอ่อนนี่เติบโตเอียมดังท่าปริอะไรกับปงรงในพยันตรายตามระยะตรึกสไลอภิวัตเจียกะอภิวัตได้ประจิจวนในครองตำบลนี้เขมียนนานาสมใบแต้มในช่องบานนาเต้โปรเจกะอภิวัตได้เจียกะดอกดอมมกวิ่งในกาบำพลายสมบัติเกดำนายในทนเทียนธรรมจิตประสันบัตินในตรึกบานเกอภิวัตเมนุนุตึกตึงนังคลายจิตตึกพเนจรได้หกเขมียนเปสระสานไอสตึงนังเมียนเดียมทำไมทายจิตตึงตึกพเนจมันขานไลเตรมแต่มวยสระบอกปนนอตุกบานนำขยมฉลองแต่ดาวตรายเนยให้ตีนี้บางคลายแต่จะตรายอายสำหรับขยมวิ่งมาดองมันจะตุกบานจับดาวมริกรีลังวิ่งเนื้อไปเดินนำขยมมาดองฉลังให้ตรายเลียขเนียขยมพี่เยี่ยมรกมาลบแต่เจาะกรามดาวปรักษาให้หนึ่งเตียงทมอดาสำหรับอังคุยลมหายขนมโกบมน้องตัวสนาการทำไปจิตบันต่อสมบัติทำไปจิตปัจจิมีนตำไลมหาสารเมนมีนตำไลเชียงเมียไปกายกองไปตูสระการตะเตี้ยขยมตัวสนามันจะไอ้เนื้อสมบัติธรรมะเจตังอ่อนนู่ตึกตึงปริบานโดยจิตตึกขมายก็ได้ขยมจุรุสเซมันจะอ่อ
กันแต่เกิดกันแต่เถื่อเมื่อเคยปีกนตุ่มไหลในสมบัติธรรมจิตดอมหาศาลนี่กระเตื้อเวสเตอร์แต่กรุบยางเมียนขนมไพรนี่สัตว์หนึ่งเราก็จะกระประเพณสัตว์สังตายจีปปุสัตว์กมรอดัตรบาลไปพบโลกไทยรสานังบารอมปีกาบัดบังทนเทียนไรขนมได้รมนัยทานธรรมจิตโดยจีสมรรถธรรมจิตตึกทะเลปกาเชยจำไรจำไรดอมทมอทอมทอมตึกสตึงดาโฮมันเจ็ดไรตรอบสมบัติต่างอ่อนนี่มันตรมตายจิตสมบัติระบอบจิตใจปนองนเตแต่วิจิตสมบัติไปพบโลกตึงมูลติดผ่องประสันปฏินิคลายจิตรมณียทานธรรมจิตวิญโนตีนิหนึ่งไปคลายแต่จิตทานสู่โลกไกลมันค้านหายมันอกรุบรูปได้มาตัวสนานตีนิหนึ่งคลายจิตเตวดากรุบกรุบขณีตัวอย่างนั้นปรินิก็จิตทานสู่โลกไกลรู้ใจจะหายได้ซาแต่ปรินิจิตปริสัสเสร็จจิตปริอระดันและสลบเนภูมิตายแต่บอลทรันบวงสวงสมศักดิ์จำรานเจียประจำขยมบ้านจำนายเปิลังกุยสดับเนื้อสมเลงตะโคทะเลปีจันลอกกำปูลพนมได้ยกจัดตกนะให้พี่ยิมสังเกตเนื้อกระสายตะโคได้บรรทอกเนื้อทะเลมอกจันนิมันดักตึกปริบโดยจิตขันนังเทียดได้ซ้อมเนื้อมอกเจจิวิตมนุษย์ตึกได้โหบรรทอกเนื้อมันดักมันไอเอเยิงเมื่อเคยปีเพียบดักนี่หรือเวียงดำเนาะตึกไอขันนังเทียดก็โดยขณีบกวนขมิ้นปัญญามันไอเมื่อเคยปีเพียบดักเจงบิขณีหรือเวียงขันนังเทียดนิมุยนิมุยบานไล่การนี่เติบโตสัตว์โลกเมื่อขณีเคยทาจิตตัวสัตว์จิตตัวบกกลให้ก็การอปาเตียนประกันทาจิตตัวคลุนโดยจิตประกันทาตรอบจิตระบังก่อนจิตระบังเพื่อเยียวยาไม่จิตระบังการบังเกิดประกันโดยใช้หายจัดก็การแต่กำนันเตอร์กำนันเตอร์มันพร้อมใจใจมันพร้อมด่าเตียนเอาหน้าไล่เกิดมาดอตรังจมดินนี้ทั่วเอกชมนึกเคยดอมนุษย์ต่างหลายเด็กจีเยี่ยมไฟโรคประหยัดปีปรีอะไรผู้เกจังบ้านสมบัติทนเทียนทำมาเชิดได้เชิดสมบัติมนุษย์จิตเชิดสมบัติร่วมแต่ทวีเชิดสมบัติบกวลต่อขลวนได้มาบ้านสำลังไอ้เคยยังปีกุลวิบัติเอาไว้คลั่งนังตรการลางเกกรันแต่สำลังเคยเนื้อประโยชน์จิตจงมาคางได้ผู้เกจตัวบ้านปนนอแต่เนื้อปีกรอยนอเมเนรองตกจิตจันเนี่ยเติร์บังโฮตึกพเนจปลดแต่เติร์ปลดลำเนื้อทานปลดตีทรอปธนาอัตรายยิวิตปลดเกมรดทำมาเชิดตั้งหลายได้โดนตาบ้านบรรซอตกไอ้ผู้เกขยมใจแต่อังกฤษชงอมันในไอ้ท่าชีวิตก็จิตตัวขันการบังหายนันเตอร์บรรจบนาทีบัมพอดเอาไปกระโยกเตอร์มันบานได้เจ้าหายเอาไว้กับปุ๊กเกย์ปรังปลายสำบ้ามันเลยตาปุ๊กเกย์ปรังปลายดำไปเอาไว้เตอร์กัดเดียวเกย์ชั่วตรอบสำบัดต่างหลายนึกบรรทอดเจ้าหลังนั่งโลกนี่ดาหายส่งไปแต่ครูนปราณได้จิตที่สลายบัมพอดระบบปุ๊กเกย์แต่ปุ๊กเกย์ใบจิมเบอร์มันเคยหายใบจิมเบอร์เคยปีพิบอามาตะในชีวิตอิตาวินแต่ในประเด็นนี้ได้ตัดไอ้ครับผู้เกย์ตายแต่เพย์ฟรอนท์เล่านังปลุยบารอมมันจังสนับมันจังลือไล่หากโดยจิตหาการสลับคือจะเรื่องอย่างไรหายบางมันได้ยิ่งไปเรื่องสลับเต็นโนมันรุกกรุบเคลียนนังมันสลับขยมกิตหาประเซนต์บับผู้เกย์บางสลับประตูที่เอาวาดเปียตัวเมียนเปลี่ยนประดาระบับประสมาสามปุ่นเจมิจ่าหายโยดอทอมแม่ตั้งอ่อนนี่ผู้เกย์ประกาศจิตสนาสดางคลาปีกได้ละมบลบล้วนหายโปร่งช่วยโปร่งใจรมเล่คลาสำหรับเนตเตยมันขั้นเพราะอำเภอละอ้อได้ปลูกเกบานเถื่อมันเตรียมใจเกี่ยวสมบัติน้องไปจะบอลในเชียร์ปนอตี้แต่คือเชียร์สมบัติปาร์ลาวในผ่องได้ยื่นต่างอคเนกูยอลธาเอาไว้ได้ยังเมียนอเป็นนี่โดยจะตรอบสมบัติเลียบยั่วนั่งชีวิตจะดาวคือเชียร์ระบาดไอบานเมาได้บอลก็สอดได้ปิดบางเมียนบอลกำธาลายตรอบสมบัติส่งไปกำนัดมโนนี้ก็เมียนออกาบานมาการพ้องทวีตบัตรชีวิตจะอ่านในจังตกข้างในอนาตาก็ได้แต่สำหรับวัตถุมีชีวิตคือจำใบตรึกแต่ก่อสร้างในสิ่งใดละอ่อชีวิตกว่าสิ่งใดละอ่อชีวิตอัดประโยชน์ชีวิตมีแต่ตกจับตามสิ่งใดละอ่อคือเชื่อบารมีโทมุ่ยได้อาจจะโยงสันดานชีวิตนี้จึงผิดตกตะการติบารมีศอกโดยได้ประทัดทางกดตรงบานเฟอร์จีกมรู้รู้มังหายหนุ่ยบารมีศอกได้เยอะ